안녕하세요. 저건 이현설입니다. 겨우내 눈이 내리지 않은 겨울 가뭄이었는데 오늘 새벽부터 세찬 비가 내리고 있군요. 산골짜기 계곡엔 두껍게 얼어있는 얼음이 녹지 않았는데 많은 비로 인해 얼음 위로 물이 흘러내리고 물소리도 귀가 따가울 만큼 크게 들려옵니다. 얼음 위로 물이 세차게 흘러내리는 풍경은 해발이 높은 강원도 고산지대 계곡에서나 볼 수 있는 풍경이겠죠. 오늘은 계곡의 얼음 위로 물이 흘러가는 모습을 잠시 보여드리겠습니다.